ของบ้านตลาดนะคะ ของบ้านตลาดนะคะ บางคนตัวจะเป็นนักขับจ้ะ ร้านผลไม้ แม่ 500 บาท จ้ะ ตลาดบ้านตลาดจ้า สบายดีทั่วโลกจ้า แล้วคำถูกทางโทษ ตลาดบ้านตลาดจ้ะ คนก็จะพิจารณา หาซื้อไก่ ไปหา ตัวใหญ่ ปลาตัวใหญ่ขนาดเลย ปลาใหญ่เลย ตัวใหญ่มากเลยทุกคน ตัวใหญ่ๆ จะเมนูปลาได้ เมนูปลา เป็นกับข้าว ข้าวกินกับข้าวสวย อาหารบ้านเฮานะคะ อาหารไทย ข้าว จ้า บาท เอาไทยได้เบะ บ่ ไปหมก ขาวไข่ทุกตัว บ่ ไข่ทุกตัวนี่ปลาขาว แล้วก็บ้าง อ๋อ ปลาขาว ถุงละ 50 บาท เงิน 50 บาทก็ได้กินได้ปลา เอาไปหมกกินแซ่บได้ปลานี่ เป็ดก็มีแหละ นกเป็ดก็มี อะไรเนี่ย นกเป็ดบ่ นกเป็ดทุกคน ตัวเท่าไหร่เนี่ย ตัวละ 100 จ้ะ บ่ จะส้มปลา บรรยากาศรอบๆ คนกำลังคึกคักนะคะ ตลาดคนเยอะเลย คนกำลังคึกคัก แก้วมังกรโลละ 20 บาท ทุเรียนแพ็คละ 200 200 เลยจ้ะ เบิ่งหน่อไม้นี่ใหญ่ขนาด ใหญ่มาก หน่อไม้ยักษ์ หน่อไม้ใหญ่มาก เอาละ 50 บาท ไม้เลี้ยง ยูคา เฮ็ดยูคาเด้อพี่น้อง ดอกกำลังสวย เฮ็ดยูคากล่องละ 50 บาทคือกันบ่ จานละ 50 บาท จ้า 50 บาทนะคะ อันต้มก็ 50 บ่ จ้า ต้มก็มี ไข่ เห็ดปวกเด้อพี่น้อง เห็ดปวก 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 เห็ดยูคาบ่เนี่ย ดอกแบบ ล้างหอยเรียบร้อย เห็ดยูคา เห็ดระบาดไหมเนี่ย พระเอกของตลาดวันนี้ปลานะคะ ปลานาง ปลานาง ปลาเสื่อมเด้อพี่น้อง เป็นตากินขนาดเลยนะคะ โอ้ย ไปวางปลา ปลาเสื่อม ปลานางเด้อค่ะเด้อ ซิกเนเจอร์ของตลาดนะคะวันนี้ ปลาสวยงามมาก ปลาเสื่อม ปลานาง ขายดีขนาดเนาะ จ้า ตลาดบ้านทราดเด้อพี่น้อง ปลาย้อนก็มีเด้อ ปลาย้อนเหลืออยู่นะ บ่ อันนี้ปลาย่อนบ่ จ้า ปลาย่อนจ้า ปลาย่อน ปลาย่อน ปลาย่อนเป็นอันนี้เด้อ เหมือนคล้ายๆ กันเลย เหมือนคล้ายปลากดเนาะ แม่นจ้ะ มันเป็นปลาเนื้ออ่อนเนาะ ปลาย่อน ปลาย่อน แคนตาลูปสีทอง เป็นเนื้อ ใหญ่มากเลย เนื้อทอง สีทองเลย สวยงามมาก สีทองอร่ามเลย แคนตาลูป หวานจ้ะ ขายจังใดนะ ลูก 50 ลูกบาท โอ้ เหลืองทองเลยนะคะ เนื้อเหลืองเลย แคนตาลูป เขาขายหน่วยละ 100 หนึ่ง โลละ 100 ค่ะ เวลาแบบมาขายเนี่ย ทุเรียน ขายก็ขายแพงหน่อย ขาย 120 ประมาณ 100 เมืองทุเรียน สิว่าหน่วยละ ปั๊บนี่มันหน่วยละ 100 น้องมันขายอยู่กันนะ ทุเรียนนะจ๊ะ ขายดี 300 เบิดแล้วนี่ อาทิตย์เมื่อกี้นี่ น้องมาอีก 300 บาท มาครับ 360 เออ มาขมูลมาเอง แต่ฉันมาโดนแกง ฉันก็มาเอง ฉันขายถูกกว่า แม่นๆ ใหญ่เลย แน่นๆ ขายอย่างกับเพื่อน กรอบนอกนุ่มใน โลละ 100 ของเขาโลละ 100 ของข้อยโลละ 80 ของข้อยเบิดก่อนเด้ เขาจังได้ขายนำหลัง พอดีกิน 380 แต่ ข้อยก็ตัดเส้น ตัดเส้นคือกัน ข้อยก็ได้ น่ากินมากเลย นี่ก็เบิดแล้วนี่ ข้อยก็ได้ ค่ะ ย่างรอตลาด โลละ 100 อันนี้ 110 ทุเรียน ราคาวันนี้นะคะ ราคาทุเรียน ทุเรียนแม่ใหญ่แน่ ถ่ายล็อกเป็นค่ะ อันนี้เป็นล็อกผลไม้ของหวาน ล็อกผักสด คัพเค้ก จานละ 20 บาท หม้อแกงเผือก น่ากินเลย เผือก เผือก ซิกเนเจอร์ของตลาดวันนี้เห็ดกับปลานะคะ ไฮไลท์สำคัญ เห็ดผึ้ง เห็ดผึ้ง เห็ดบ้านเราจ้า จานละจักบาท จานละ 50 นะ บอก เห็ดบ้านเฮามันหอมเด้อ เห็ดผึ้งบ้านเฮา บ้านเฮานะ ดอกใหญ่มากเลย เห็ดผึ้ง ผึ้งดำ ขาใหญ่เลย ใหญ่มาก เค้กก็มีนะคะ มีช็อกโกแลต มีนม มีวานิลลานะ มีทุกอย่าง 20 บาท ขอบคุณที่รับชมนะคะ ฝากช่องรจนาพารีวิวตลาดด้วยนะคะ ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ค่ะ หนึ่งกำลังใจของรจนาพารีวิวตลาดนะคะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปจ้า ตลาดคลองถมมัจจุราชประมาณนี้นะคะ ไม่ใหญ่ไม่เล็ก พอดีนะคะ บ๊ายบายนะคะ